އާދެ، މީ ތާ ހިރިލަންދޫ. 1260 މީހުންގެ އާބާދީއެއް މިއޮތީ. މިރަށުގެ އެންމެ ހާއްސަ އެއް ކަމެއް ގޮތުގަ އަޅުން ފާހަގަކުރާނީ، އާބާދީގެ 90 އިންސައްތައަށްވުރެ މަތި ރައްޔިތުން ރަށުގަ ދިރިއުޅުން. މީ ވަރަށް މަދު ރަށެއްގަ ނޫނީ ނުވާ ކަމެއް. ސަބަބަކީ ކޮބާތޯ ބަލާލާއިރުގަ މައިގަނޑު ސަބަބަކަށް ވެގެން މިދަނީ ރަށުގަ ތިބެގެން އާމްދަނީ ހޯދޭނެ ފަސޭހަ ފަހި މަގުތަކެއް ތަނަވަސްވެފަ އޮތުން. މަސައްކަތްތެރި ރައްޔިތެއް ދިރިއުޅޭ ރަށަކަށްވުން. މަސައްކަތް ކޮށްގެން އާމްދަނީ ހޯދޭނެ ފުރުސަތުތައް މި ރަށުގަ އޮތުން. ފައިބަރުގެ މަސައްކަތް، އޮޑިދޯނި ފަހަރު ބަނުމުގެ މަސައްކަތް، މަސްވެރިކަން ފުޅާ ދާއިރާއެއްގަ އެބަ ކުރެވޭ. އަދި އެހެން ރަށްރަށުން ވެސް މަސްދޯނި ފަހަރު މި ރަށަށް އެބަ އާދޭ. އައިސް ލިބޭނެ ފަސޭހަ މަގެއް ތަނަވަސްކޮށްފަ މިއޮތީ. މީ މައިގަނޑު ގޮތެއްގަ ރަށުގަ ރައްޔިތުން ދިރިއުޅޭ ނުވަތަ ބޮޑު އާބާދީއެއް ދިރިއުޅޭ ސަބަބުތަކުގެ ގޮތުގަ ފާހަގަކުރެވުނީ. ނުވަ ދޯނި މަހަށްދާ އެބައި. ނުވަ ދޯނި އޮތްއިރުގަ އެންމެ ބޮޑު އުފަލަކީ މި ރަށުގެ ރައްޔިތުންނަށްވެސް، މި ރަށު ކައުންސިލަށްވެސް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ ނުވަ ދޯންޏަކީވެސް މިރަށުގަ ބަނދެގެން ދުއްވާ މިރަށު ރައްޔިތުންގެ އޮޑިދޯނި ފަހަރު. މީވެސް އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ހާއްސަ ކަމެއް. މަސްވެރިކަން ދަށް ދުވަސްވަރެއް ކަމަށްވާނަމަ ގިނަ ރައްޔިތުން ހަމަ ރަށުގަ ތިބެގެން އެހެން މަސައްކަތްތަކުން އެކަށީގެންވާ އާމްދަނީ ހޯދުމުގެ ފުރުސަތު މިރަށުގަ އޮތްކަން ފާހަގަކޮށްލަން. ތަރައްގީއަށް ބަލާއިރުގަ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް މިރަށުގަ ވެސް އެބަ ކުރިއަށް ދޭ. މައިގަނޑު މިވަގުތު ކުރިއަށް ދާ ދެ މަޝްރޫއަށް ބަލާލާއިރުގަ ފެނާ ނަރުދަމާގެ މަސައްކަތް ކުރިއަށް މިދަނީ. މިވަގުތަށް ބަލާއިރުގަ ފެން އެހާ ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް ފެނާ ނަރުދަމާގެ މައްސަލަ ހައްލުވުމުގެ ކޮޅުމަތީގަ މިހާރު މިއޮތީ. މަސައްކަތް އަމަލީ ގޮތުން ފެށިގެން ކުރިއަށް ދަނީ. އަދި ހަމައެއާއެކީގަ ޖާގާގެ ދަތިކަން ރަށުގެ އެންމެ ބޮޑު ގޮންޖެހުމަކީ. މިވަގުތު ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ދާތީވެ އެއީ މިރަށުގެ ރައްޔިތުންނަށް އޮތް ބޮޑު ހިތްހަމަޖެހުމެއް. ކޮށް ނިމިފަހުރި މަސައްކަތްތަކަށް ބަލާއިރުގަ އޭޓީއެމް ހިދުމަތް ދަނީ ލިބެމުން. ފުޓްސަލް ދަނޑުގެ މަސައްކަތް ނިމިއްޖެ. ވޮލީ ކޯޓުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ ދަންނަވާ ކަމަށްވާނަމަ ތަރައްގީގެ ވެސް ގިނަ މަޝްރޫއުތަކެއް މިރަށުގަ ހިނގަމުން ދާކަން ފާހަގަކޮށްލަން. ރަށު ތެރެއަށް ބަލާލާއިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ހިތްގައިމު ރަށެއް. ސާފުތާހިރުކަން ހަމަ ރަނގަޅު. އަނެއްކޮޅުން މަގުތަކުގެ ލެވެލް ނުވަތަ މި ގެދޮރު އިމާރާތްކޮށްފަހުރި ގޮތުން ނޫނިޔާމުން ތަރުތީބު ކުރެވިފަހުރި ގޮތަށް ބަލާއިރުގަ ވެސް ހިތްގައިމު ރަށެއްގެ ގޮތުގަ މިރަށް ފާހަގަކުރެވެނީ. އެންމެ މުހިއްމު ވާހަކަ އޮތީ މިރަށުގަ ވެސް އަޅުމެން މި ތިބީ ހަމަ އަޅުގަނޑުގެ އެކުވެރިން އަދި ލޯފަން ފަސް ޒުވާނުންނާ އެކީގަ. އެމީހުންނަށް މިރަށް އަޅުގަނޑަށް ކަމުދާ ވަރަށް އެމީހުންނަށް މިރަށް ކަމުދޭތޯ ނުވަތަ އެމީހުންނަށް މިރަށުން ފާހަގަ ކުރެވުނީ ކޮން ކަންތައްތަކެއްތޯ، އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ކަންތައްތަކާ ފަހަރުގަ އެމީހުންނަށް ފާހަގަ ކުރެވޭ ކަންތައްތަކާ ތަފާތުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ އަޅުމެން މި މައުލޫމާތުތައް ގެނެސްދެމުން ދާއިރުގަ އެމީހުންނަށް މިރަށުން ފާހަގަ ކުރެވުނު ކަންކަން ވެސް ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްލާނަމޭ. ހިރިލަންދޫ ހަމަ ވަރަށް ހާއްސަ ރަށަކަށް ވެގެން މިދޭ. ވަރަށް އުފާވެއްޖެ ހިރިލަންދޫ އާދެވުނީމަ. ދެން ފުރަތަމަވެސް ހަމަ ލޯންޗަށް އަރާ ވަރަށް ދިގު ދަތުރެއްކޮށްފަ ވަރަށް ވަރުބަލިކަންމަތީ ހިރިލަންދޫ އައީ. އެހެންނަމަވެސް އާ ހިސާބުން ހިރިލަންދޫއިން އެކީ ހޫނު މަރުހަބާ ކޮންމެ މީހެއްގެ ކަރުގަ މާފަތި އަޅުވާފަ ވަރަށް ދެން ތަފާތު އިހުސާސަކަށް ވެގެން މިދޭ. ދެން ހަމަ އެރޭގެ ހިނގި ކަންތައްތައް ބާބަކިއުއާ މިކަހަލަ ކަންކަމުން ވަރަށް ހަމަ ހިތްހެޔޮ ބައެއް އުޅޭ ރަށެއް ގޮތަށް ހިރިލަންދޫ މި ފާހަގަކުރެވެނީ. ދެން އަދި އޭގެ އިތުރަށް ހަމަ އެންމެ ހާއްސަ އެއް ކަމެއް ގޮތުގަ މިރަށުގަ އަހަރުމެން މި މަޑުކޮށްލައިގެން ތިބެފަ ރަށްރަށަށް ދާއިރުގަ ހަމަ މިރަށުން މި ފޯރުކޮށްދޭ އެހީތެރިކަން ރަށްރަށަށް ދިޔުމުގަ މިހިސާބުގަ މި ލޯންޗް ފަހަރުގަ ދިޔުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް އަހަރުމެންނަށް ހަމަ މުޅިން ހަމަ ހިލޭ އެކަހަލަ ހުރިހާ ކަމެއް ހަމަޖައްސަ ދީގެން މިރަށުގެ މީހުންގެ އެހީތެރިކަމާއެއްކޮށް މި ރަށްރަށަށް މި ދެވޭ ދެވުން ހިރިލަންދޫ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެންދާ ހާއްސަ ކަމެއް. މި ރަށުގެ ދެން އަނެއްހެން އެންމެ ޚާއްޞަ އެއްކަމެއް ގޮތުގަ ފާހަގަކުރެވުނީ މި ކައުންސިލުން، ޚާއްޞަކޮށް ކައުންސިލްގެ ރައީސް ވަރަށް ބޮޑަށް އެބަހުރި މި ހުރިހާ އެންމެން ބައިވެރި ކުރުމުގެ ވިސްނުން އިނގޭ. އެގޮތުގެ މަތިން ވަރަށް ފަހުން މިކޮޅުގެ ހެދުނު ޕާކެއް ވެސް އެކްސެސިބަލް ކުރެވިފަ ވާ ކަމަށް ކައުންސިލްގެ ރައީސް މި ވިދާޅުވެފަ އޮތީ. ހަމަ އެއީ ދެން ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަސްލު. ދެން ކުރިއަށް އޮތްތާނގަ މި މިސްކިތްތައް ވެސް މަރާމާތު ކުރެވިގެން އަންނައިރުގަ ހަމަ އެ މިސްކިތްތަކަށް ލޯފަން ކުދިން އަރާ ނަމާދު ކުރަން އެކަނި އެރޭ ވަރަށް ސަފުތައް ވަކިވާ ވަރަށް އެކަން ކޮށްދެއްވާނެ ކަމަށް ރައީސް ވިދާޅުވެއްޖެ. އެއީ ދެން ހަމަ ލިބުނު ވަރަށް ބޮޑު އުފަލެއް އަސްލު، ވަރަށް ބޮޑު ޝަރަފެއް އެއީ. އެކަނިމާ އެކަނި މަގުމަތީ ހިނގާލުމާ ފަތިސް ނަމާދަށް ހަމަ ގުރޫޕް ހަދާލާފަ އެންމެން އެއްކޮށް އައުން. މީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުން ލިބޭ ކަންކަން. ވަރަށް ދުވަސްވެއްޖެ މާލޭގަ މިހެން އުޅޭތީ އެފަދަ ފުރުސަތެއް ނުލިބޭތީ ވެފަ. މިކަހަލަ ރަށަކަށް އައިމަ އެ ފުރުސަތު މިހާރު ލިބޭ. އެހެންވެ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ މިކަހަލަ ރަށަކަށް އާދެވުނީމަ. އަޅުގަނޑުމެން ކައުންސިލް ރައީސާ މި ބައްދަލު ކުރި ކުރުމުގަ ވަރަށް ބައިވަރު މައުލޫމާތު އަޅުގަނޑުމެންނާ ހިއްސާ ކުރައްވައިފި. ދެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ މިރަށުގެ ހާލަތުގެ ބައެއް މައުލޫމާތާ އޭގެ އިތުރުން ރަށުގެ ހިނގަމުންދާ ޕްރޮޖެކްޓްތަކުގެ މައުލޫމާތު. ބައެއް ރަށްރަށުގަ އަޅުމެންނަށް ތިބޭފުޅުން ވެސް ފެންނާނެ ކަންނޭނގެ މަގުމަތީތަކުގަ ހަމަ މި ޖޯލިފަތިތައް ނޫނީ އެއްޗިހި ހިއްކަން ނޫނީ މި މަސް ހިއްކަން އަޅާ. މީ އަޅުމެންނަށް ހަމަ ހަގީގަތުގަވެސް އަޅުމެން ފަދަ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަރަށް އުނދަގޫ ކަމެއް. އަޅުމެން ހިނގާފަދާ ރޭގެ އެއްޗެއްގަ އަޅައިގަނެ ނޫނީ މަގު މެދުގަ ޖޯއްޔެއް ހުރިއްޔާ އެއަށް ގޮސް ޖެހި. މި ހުންނަނީ އަޅުމެން މުޖްތަމަޢު ތެރޭ ހަމަ ގައިމުވެސް ވިސްނާން ޖެހޭ ކަމެއް. އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް މި ހަތަރު ފަހަރު އައިސްގެންނެއް މިރަށަކުން އެކަހަލަ ކަމެއް ދިމައެއް ނުވޭ. އަޅުމެން ބޭނުންވަނީވެސް މިކަހަލަ މާހައުލެއް އަޅުމެންނަށް ގާއިމްކޮށްދޭން. މިކަހަލަ މާހައުލެއް އަޅުމެން އެކަނި ނުކުމެލާ ހިނގާލާ ސަކަރާތް ޖަހާލެވޭ ކަހަލަ މާހައުލެއް ރަށުތެރޭގަ ނޫނީ މުޖުތަމަޢު ތެރޭގަ އޮތުން. ހަމަ ގައިމުވެސް މިރަށު އަޅުގަނޑަށް އެކަން ފާހަގަކުރެވޭ ކަމަކީ އުފާކުރަންޖެހޭ ކަމެއް. އެންމެ އުފާވި އެންމެ ބޮޑު އެއްކަމަކީ ކައުންސިލްގެ ރައީސާ ބައްދަލުކޮށް އުފެއްދުންތެރި ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ. އޭގެ ތެރޭގަ އެންމެ ބޮޑަށް ހަމަ ހާއްސަކޮށްލަން ޖެހޭ ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކެއް މި ރަށުގެ ހަމަ ތިބި ކަން، އަދި އޭގެ ދަފްތަރު އަދި އެކުލަވާލާ ރަނގަޅަށް ހަމަ އޭގެ ފުރިހަމަ މައުލޫމާތު ލިބިފަ ނެތްކަމުގަ ވިޔަސް މި ރަށުގެ ކުދިންތަކެއް ތިބި ކަމަށާ، އެ ކުދިންނާ ހަމަޔަށް މިހާރު އަހަރުމެންގެ ޓީމްގެ ތެރޭގަ މިތިބި ނުކުޅެދުންތެރިކަން ހުރި ކުދިންނަށް ވާސިލް ވުމުގެ ހަމަ އުއްމީދުތަކެއް ވެސް ހާސިލްވެ، އަދި ރަށުގަ ވެސް ކުރަމުންދާ މަސައްކަތްތަކާ މިހާރު ހާސިލް ކުރަމުން ގެންދާ ގިނަ ކަންތައްތަކެއް ވަނީ ހަމަ ހާމަކޮށްދީފަ. އެހެންވީމަ، މީ ހަމަގައިމުވެސް މިހެން ފަހަރަކު ރަށަކަށް ދަތުރުކުރަމުން ދާއިރުގަ ހަމަ މި ކުދިންނަށް ލިބޭނެ ވަރަށް މުހިއްމު މުހިއްމު މައުލޫމާތުތަކެއް. އެހެންވީމަ، އެއީ ހަމަ ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ތާ އަތޮޅަށް އަޅުމެން ކުރާ ދަތުރުގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި ތިބެނީ މި ރަށުގަ. މި ރަށުގަ ތިބުމަށް ފަހުގަ އަތޮޅުގެ އެހެން ރަށްތަކަށް ދަތުރު މި ކުރަނީ. މި ފުރުސަތުގަ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް މި ރަށުން އެބަ ފޯރުކޮށްދޭ. ހާއްސަ ގޮތެއްގަ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ޝާހު، ޝާޑު އަދި އީސާ ޝަރީފްގެ ނަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް އެހީތެރިކަން ދެއްވި ހުރިހާ ފަރާތްތަކަށް އަޅުމެން ހަމަ ހިރިލަންދޫ ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުމެން ރައްދުކުރަން. އަދި ތާ އަތޮޅު ހިރިލަންދޫ މުހިންމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. އަދި އެއްވާހަކައެއް ފާހަގަކޮށްލާނަން، މި ރަށަކީ ކުރިއަށް ބަލާއިރުގަ މިއުޒިކީ ރަށެއް، މިއުޒިކީ ފަންނާނުންތަކެއް ހާއްސަކޮށް މިއުޒިކް ޝޯތައް ބާއްވަމުން އައި ރަށެއް. އެހެންވީމަ ކުޅިވަރުގެ މައިދާނަށް ބަލާއިރުގަ ވެސް، މި މުނިފޫހިފިލުމުގެ ދާއިރާއަށް ބަލާއިރު ކަމުގަ ވީނަމަވެސް މި ރަށަކީ ހަމަ އަންނަން ޝައުގުވެރި ރަށެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ އަޅުގަނޑަކީ މިރަށު މީހެއް ނޫން، އެހެންނަމަވެސް ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ހުޅުވާލެވިފައި ދައުވަތެއް އޮތްކަން ކައުންސިލުން ފާހަގަކުރައްވާ. ތާ އަތޮޅު ހިރިލަންދޫން ހަފްސީ އަބްދުﷲ.